วัสดีจ้า มื้อนี้สาวนุ้ยชวนพี่น้องกินส้มตำกุ้งสะดุ้ง ซี้ซั้นจัดจ้านแซ่บนัว ผักของมื้อนี้มีชะอม กระเจี๊ยบ กะหล่ำ ผักกูดลวก แล้วก็มีส้มผักมากินแกล้มนำจ้า มาลงมือกินกันเลยจ้า กุ้งตัวใหญ่ๆ เลยจ้า อู้ย มีแต่บักพริกเนาะ เบิ่งสีสัน น้ำลายแตกนำสาวเลยบ่ กุ้งตัวใหญ่ๆ จัมโบ้ โอ้ย ลุยกันเลยจ้ะ แซ่บๆ นำกันจ้า ชะอมงามๆ จ้ะ ช่วงนี้ชะอมหลายแฮง ตลาดนะ สนุกกิน ใส่บักพริก ปานว่าปลูกบักพริกกินเองว่าติ ผักกูดต้นอวบๆ เลยจ้ะ เส้นยาวเหนียวนุ่มแฮง จุ่มน้ำตำนัวๆ จ้ะ ส้มผักกับส้มตำนี่ก็เข้ากันดีดีเด้อจ้ะ ต้องมีคนแล่นไปร้านส้มตำแล้วเนี่ย ซื้อส้มตำแซ่บๆ มากินพร้อมเช้าเลยจ้ะ ไผมีวัตถุดิบก็ตำกินเองจ้ะ แซ่บถืกปากเจ้าของเนาะ ตำกินเอง ไผมีร้านส้มตำแซ่บๆ ใกล้บ้านก็ซื้อกิน เอาตามสะดวกไผมัน เบิ่งสาวเลยก็กินไปพร้อมกันแม่นน่ะเนาะ ส้มก็เป็นอาหารหลัก กินยามใดก็แซ่บ คันคึดอยากแล้วบ่ได้กินแล้วมันบ่แล้วเด้ ส้มตำเนี่ย ดึกดื่นปานใดก็ต้องกิน ถ้ามันอยากขึ้นมาเนาะ ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า